三張協調歸心，所以我只有三招可以攻擊對方的機會。精神萬丈，由而家起，堅持我落將會成為決鬥中的道路。邊個啊？咁早就準備喺呢度決鬥啦？緊要啦，呢座城市就係決鬥優先嘅。原来系流星同结合，流星加油啊！我而家就用流星龙去攻击深红剑士。嚟啦！你仲有两次攻击机会啊，剑士！睇下可唔可以吹走我嘅灵魂啊！红莲新星龙嘅攻击力系6000。但系而家流星龙嘅攻击力系3300啫喎，其他佢谂得想做乜嘢啊？我覆盖两双眼，回合结束。我嘅回合，发动永续陷阱卡，红莲之茧，呢张卡。成为红莲新星龙的装备卡，红莲新星龙战斗嗰阵，将对方怪兽的效果同效法。我谂流星龙就冇办法可以喺巡逻走甩啦。如果呢次攻击成功，就系佢赢噶啦。应该点做啊？流星，红莲新星龙，而家快啲去攻击流星龙啦！消之幻，我要发动运转卡星雨降。呢张卡嘅效果令我可以有卡组将一张卡送入墓地。如果我将卡系怪兽卡，咁佢嘅攻击力就会转嫁俾对象怪兽。呢个效果最多可以重复3次。但系如果对象怪兽嘅攻击力仲高过对方怪兽嘅攻击力，咁对象怪兽就会被破坏。原来系咁，系咪想用呢个效果减少损伤啊？杰克，呢张卡就系测试我嘅未来。呢次抽卡一定会为我指引出未来。抽卡。金足战士的攻击力是1000点，我现在再抽第二张卡，金足战士的攻击力是900点。雷公同红莲新星龙的攻击力差800点，流星的生命值只系剩翻100点咋。好啦，系咁流星龙就会被破坏，你的场上就会乜嘢都冇晒。我要用埋星雨降的第三次效果。如果冇再抽到攻击力高过800点的怪兽，咁就系自取灭亡。我梗系先会有呢个结果啦。不过有时冒险嘅话，就可以打低对手。我要将自己嘅可能性全部倾注喺呢次抽卡。卡组，佢回应我啦。游戏，你嘅前面已经冇路行啦，放弃啦。自己的未来有咩可能啊？竟然将流星龙的攻击力变到同红莲新星龙一样，原本装备在红莲新星龙上的红莲之眼被破坏，在结束阶段就可以特殊召唤有无我魔龙出来啦。同情卡粉碎之星，当场上嘅同步怪兽被破坏嗰阵，就可以由手牌同墓地各自手备作卡，特殊召唤一只攻击力1000点以下嘅怪兽。嚟啦，小杂圈，音速之士，回合结束，全球复活啦！咁无我魔龙出嚟啊！游星，用呢啲咁嘅卡战斗，根本冇办法同我嘅灵魂阿无我魔龙交量。咁又未必喎，未话。而家我已经开始睇清楚自己答案啦。我嘅回合，不输嘅，我召唤垃圾同步者。成功召唤垃圾同步者嗰阵，就可以由墓地以手臂状态特殊召唤你复活以下嘅怪兽，复活啦！光速之士。之后。
场上有协调怪兽嗰阵，就可以有目的特殊召唤罗斯之威。怪兽系由新一直用到而家嘅他嚟啊！要问唔明呢班怪兽攻击力有几大，同埋佢哋咧火系几多？都系游星一直中意同使用到而家嘅怪兽，喺度支撑住游星，先得到同伴嚟啊！Level 3嘅音速战士同 Level 3嘅垃圾航空车同步，暂时一齐去提升，会呼唤全身嘅力量，将佢化为闪耀之龙啦！红光之威出嚟啦！垃圾战士，竟然遇到垃圾战士，当音速战士成为红光素材。提升场上所有 Level 2以下的怪兽400点攻击力，仲有成功同破召唤垃圾战士嗰阵，就可以提升自己场上 Level 2以下的怪兽，佢哋嘅攻击力大大升值，攻击力大5200点。罗森手上嘅怪兽因为同佢嘅基本变得好强，唔通呢啲就系罗森展示嘅可能性？只要有我哋嘅基本喺度，无论乜嘢都会坚强面对。我已经决定咗啦，我都决定咗啦，我都话要留得系啊！然后同你战斗嘅过程，我终于领悟到，秘术喺我灵魂入面嘅嘢，系咪已经揾到你嘅道路啦？我决定要留喺呢个城市。游星，哼，你啦，杰克。垃圾战士，即刻去攻击暗红恶魔龙！飞天世界上冇唔需要嘅嘢，聚集基本一齐，打败强者嘅全力一击，已经响彻我嘅灵魂啦！游星，睇嚟我有咗翻嚟呢度嘅理由啊！随时都欢迎你翻嚟，我一定会等你。哼，下次我唔会输，下一次再尽全力啦！大家都找到自己应该行的路了，没错，是啊，嗯，就算我们身处不同地方，我们的基本永远都不会变。